अभिनव सर्दार अमित शाह गारिकि स्वागतम सुस्वागतम। मेरे साथ बोलिए भारत माता की। अंत तक खड़े हुए सभी लोग बोले दोनों हाथ उठाइए, उठाइए दोनों हाथ, विजय के संकल्प का मुट्ठी बींचिए और प्रचंड आवाज से बोलिए भारत माता की, भारत माता की। आज मेरे साथ मंच पर उपस्थित वारंगल पूर्व के हमारे प्रत्याशी इर्राबेली प्रदीप कुमार राव जी, वर्धनपेट के कोंडेती श्रीधर जी, वारंगल पश्चिम के श्रीमती राव पद्म जी, परकाला के डॉक्टर पगडाला काली प्रसाद राव जी, नरसंपेट के श्री कुंभकंपति पुल्ला राव जी, मुलुगु के डॉक्टर अजमीरा प्रहलाद नायक जी और आज मेरे साथ आए हुए डॉक्टर के लक्ष्मण, गजुल्ला प्रेमेंद्र रेड्डी जी, टी राजेश्वर राव जी, वनला श्रीमालू जी, श्री मर्थिनेनी धर्मराव जी, वोंटेरू जयपाल जी और आज वारंगल ईस्ट की सभा में इतनी बड़ी संख्या में जहां तक नजर पहुंचे आए हुए प्यारे भाइयों बहनों माताओं और मेरे जिगर के टुकड़े जैसे युवा मित्रों, आप सभी को नमस्कार। मित्रलारा इंत भारी संख्यलो वरंगल सभलकु वच्चेटुवंटि सोदर सोदरी मनलकु ना युवा मित्रुलंदरिकी कूडा हृदयपूर्वक नमस्कारालु। ये वारंगल महान कार्तिकीय राजवंश की राजधानी थी। मैं आज सभी महान कार्तिकीय राजाओं को प्रणाम कर मेरी बात की शुरुआत करते हूं। वरंगल ఒక గొప్ప కాకతీయ సామ్రాజ్యానికి రాజధానిగా కొనసాగిన విషయము, అందుకనే అందరి కూడా నేను నమస్కరిస్తూ ఈ యొక్క సభను ప్రారంభిస్తా ఉన్నాను। మే భద్రకాళి మందిర్, ఇనావోలు మనల్ల మందిర్, రామప్ప మందిర్, జైన్ స్మారక్ ఆర్ బుద్ధ స్మారక్ ఏ సభీ కో ప్రణామ్ కర్కర్ మేరీ బాత్ కీ శురువాత్ కర్తా హూ। వరంగల్ ప్రతిష్ఠితి చెందినటువంటి భద్రకాళి దేవాలయము, 1000 స్తంభాల గుడి, ఇనవోలు మల్లన్న దేవాలయము, రామప్ప దేవాలయము, కొలనుపాక జైన మందిరము, తెలంగాణ బౌద్ధ స్మారక చిహ్నాల వారసత్వానికి ప్రతీక అయినటువంటి వీరందరికీ కూడా నేను నమస్కరిస్తూ ఈ యొక్క సభను ప్రారంభిస్తా ఉన్నాను। భాయోర్ బెనో ఆనే వాలే చునావ్ మే ఆప్కా ఏక్ ఓట్ तेलंगाना और भारत का भविष्य तय करने वाला वोट है। मित्रलारा मीर वैसे ये निकला वोटो भारत प्रजला भविष्यत्तु, तेलंगाना प्रजला भविष्यत्तुनु निर्धारించేటువంటి ये निका కాబోతా ఉన్నది। जब तेलंगाना राज्य बना तो तेलंगाना सरप्लस राज था। आज 3 लाख करोड़ से ज्यादा ऋण केसीआर ने तेलंगाना के लोगों पर थोप दिया है। तेलंगाना राष्ट्र ఏర్పడినప్పుడు మన రాష్ట్రము సర్వ సంపన్నంగా ఉన్నటువంటి రాష్ట్రము కేసీఆర్ పుణ్యం అని చెప్పి ఇవల అప్పుల కుప్పగా మారిపోయి లక్షల కోట్లు అప్పులు నెట్టేటువంటి ఈ ప్రభుత్వం కేసీఆర్ ప్రభుత్వం। మిత్రో తెలంగాణకు కేసీఆర్ నే భ్రష్టాచార్ కా అడ్డా బనాయా హై। మిత్రలారా కేసీఆర్ గారు తెలంగాణ రాష్ట్రాన్ని ఇవల కుంభకోణము అవినీతికి అడ్డగా మార్చివేశారు। ఏ బిఆర్ఎస్ నహీ హే, బిఆర్ఎస్ కా నామ్ హే భ్రష్టాచార్ రిశ్వత్ ఖోరీ సమితి। మిత్రలారా బిఆర్ఎస్ అంటే ఇది పూర్తిగా అవినీతి లంచగొండి కూటమిని నేను చెప్తా ఉన్నాను। ఇవల మిషన్ భగీరథ్ గోటాలా కేసీఆర్ సర్కార్ నే కియా। ఇవల మిషన్ కాగత్యాలో పెద్ద కుంభకోణాన్ని ఈ కేసీఆర్ ప్రభుత్వం చేసింది।
मियापुर भूमि सौदा घोटाला 4000 करोड़ का केसीआर ने किया। मियापुर का भूमि कुंभकोणालु 4000 करोड़ दोपिड़ी जैसी प्रभुत्वम। कालेश्वरम परियोजना घोटाला केसीआर सरकार ने किया। कालेश्वरम प्रोजेक्ट लो अति पेद्द कुंभकोणम ई केसीआर प्रभुत्वम चेसिन विषयम। शराब पिलाने के लिए 1000 करोड़ रुपया चाऊ कर शराब की गंगा तेलंगाना में बहा दी। इवाला मध्याने सारानु कूडा वेरकंगा कुंभकोणम चेसी ఏరులై తెలంగాణ రాష్ట్రంలో ఇవాల మద్యం సారా ప్రవహింపజేస్తా ఉన్నది ఈ కేసీఆర్ ప్రభుత్వం। ఉన్కే సాంసద్ నే పోల్ట్రీ చారా గోటాలా కియా। ఇవాల వారి పార్లమెంట్ సభ్యులు ఏ రకంగా ఇవాల పోల్ట్రీలో కూడా అతి పెద్ద కుంభకోణానికి పాల్పడ్డారో మీరు చూస్తా ఉన్నారు। మిషన్ కాకతీయమే 22000 కరోడ్ కా గోటాలా కియా। మిషన్ కాకతీయలో 22000 కోట్ల कुंभकोणम जरिगिंदि। मित्रो ये केसीआर सरकार ने इतने भ्रष्टाचार किए हैं कि मैं सूची पढ़ने जाऊंगा तो 7 दिन तक मेरी सभा चलेगी। मित्रलारा केसीआर प्रभुत्वं चेसिनटुवंटि कुंभकोण लेक्कपेट्टिनट्लयिते वारं रोजुलुगा सरिपोदु अन्नि कुंभकोणालकु ई राष्ट्रं प्रसिद्धि गांचिंदि। ये केसीआर सरकार ने की सारी सीमाएं लांग दी। इवाला ये केसीआर प्रभुत्वम बुज्जगिंपु चर्यलु संतुष्टिकर विधानालकु पराकाष्ठगा ई प्रभुत्वम मारिंदि। मित्रो तेलंगाणा विमोचन दिन जो हर तेलंगाणा वालों के लिए एक प्राण से भी अधिक प्रिय है, सरदार पटेल के कारण तेलंगाणा निजाम के क्रूर शासन से आजाद हुआ। मित्रलारा तेलंगाना विमोचन दिन मनाने का केसीआर ने बंद कर दिया है। मित्रलारा ई तेलंगाना एदैते निजाम निरंकुश पालनलो इक्कड एदुर्कोन्न प्रजलु अत्याचारालु दोपिडी दौर्जन्यालु आनाडु ई प्रजलु एदुरोड्डि पोराडि चिवरिकि सर्दार वल्लभाय् पटेल पुण्यम अनि चेप्पि भारतदेशंलो विलीनमैन चरित्र అటువంటి సెప్టెంబర్ 17ను కూడా ఈ ప్రభుత్వం కేవలం మతోన్మాద రాజకీయాలు పాల్పడేటువంటి మజ్లిస్కు తలవొగ్గి దాన్ని గౌరవించకుండా జరుపుతా ఉన్నదంటే ఒకసారి మీరు ఆలోచన చేయాల్సిన అవసరం ఉన్నది। హమ్ తెలంగాణ మే సర్కార్ మే ఆతే హి తెలంగాణ విమోచన్ దిన్ కో రాజ్య కే దిన్ కే రూప్ మే మనాయేంగే। మిత్రులారా మేము తెలంగాణలో అధికారంలోకి రాగానే 17 సెప్టెంబర్ను ఎంతో గౌరవంగా జరిపి ఈ తెలంగాణ ప్రజల మనోభావాలను గౌరవిస్తామని సెప్టెంబర్ 17ను జరిపి తీర్తాం చెప్పి తెలియజేస్తా ఉన్నాను। ఓవీసీ కే దబావ్ మే ఆకర్ పిచడా వర్గ్ ఓబీసీ ఆర్ ఎస్టీ కా రిజర్వేషన్ చిన్కర్ ముస్లిమానో కో రిజర్వేషన్ దేనే కా కామ్ కియా హే। आप हमारी सरकार बना दो, मुस्लिम रिजर्वेशन बंद कराकर बैकवर्ड क्लास का रिजर्वेशन भारतीय जनता पार्टी की सरकार बना। मित्रलारा वो वैसी ओतिरे को लंगे इवाला ओबीसी ले रिजर्वेशन लो पक्कन बैठेसी वाला प्रयोजन गापकुंडा केवलम राजकीय कोसम राज्यांग विरुद्धमैनटुवंटि मतपरमैन रिजर्वेशन कल्पिंचि मुस्लिमुलकु मेल चेस्ता उन्नटुवंटि ई प्रभुत्वं बीजेपी अधिकारलोकि वस्ते आ 4% मुस्लिम रिजर्वेशन कोट विधिंचि आ शातान्नि ओबीसीलकु एस्सीलकु पंचि पेड़तामनि चेप्पि कूडा नेनु ई संदर्भंगा चेप्तुन्नानु। केसीआर ने भद्राचलम राम मंदिर में राम नवमी के दिन वस्त्र पहनाने की परंपरा भी बंद कर दी है। ये रकंगा राम नवमी संदर्भंगा भद्राद्रि భద్రాచలంలో ఆ రోముడు కొలుతీరున ప్రాంతంలో కుటుంబ సమేతంగా ముఖ్యమంత్రులు వారికి వస్త్రాలు సమర్పించడానికి కూడా పూర్తిగా దాన్ని విస్మరించి ఏ రకంగా ఇవాల మన మనోభావాలు దెబ్బతిస్తున్నాడో ఆలోచన చేయండి। మిత్రో బిఆర్ఎస్ కి చునావ్ చిహ్న కార్ హే పరంతు ఏ కార్ కా స్టీరింగ్ ఓవీసీ కే హాత్ మే హే। మిత్రులారా ఈ బిఆర్ఎస్ పార్టీ యొక్క గుర్తు కారు గుర్తు, కానీ ఈ కారు స్టీరింగ్ ఎవరి చేతిలో ఉన్నది? ఇవాల ఓవీసీ చేతిలో ఉన్నది। ఆ కారును ఈ ప్రభుత్వాన్ని ఓవీసీ నడిపిస్తున్నటువంటి విషయం అందరికీ కూడా తెలిసిందే। కేసీఆర్ నే బేరోజ్గార్ యువాఓ కే సాత్
अन्याय करने का काम किया है। केसीआर गारु ई राष्ट्रंलो नुंडि निरुद्योग युवतकु ए रकमैनटुवंटि తీరని అన్యాయం చేశారో యువత గమనించాలి। టీఎస్పీఎస్సీ की परीक्षा में बारंबार पेपर लीक होने से ढेर सारे युवाओं ने आत्महत्या की है। पब्लिक सर्विस कमीशन पेपर लीकेज वल्ल పరీక్షలు సక్రమంగా నిర్వహించకపోవడం వల్ల అనేక మంది యువత మనస్తాపం చెంది ఏ రకంగా ఆత్మహత్యలు పాల్పడుతున్నారో పూర్తి బాధ్యత ఈ ప్రభుత్వాన్ని చెప్పి కూడా యువత గమనించాలి। मैं वारंगल वालों को बताना चाहता हूं, भारतीय जनता पार्टी की सरकार बना दीजिए, 5 साल में 2.5 लाख युवाओं को ट्रांसपेरेंट तरीके से भ्रष्टाचार बगैर नौकरी देंगे। वारंगल प्रजलंदकर विज्ञप्ति చేస్తా ఉన్నాను, మీరందరూ కూడా కలిసి ఒకసారి బీజేపీకి అవకాశం ఇవ్వండి। भारतीय जनता पार्टी ప్రభుత్వం ఏర్పడ 5 సంవత్సరాల్లో 2.5 లక్షల ప్రభుత్వ ఉద్యోగాలు నిర్దిష్ట కాల వ్యవధిలో యువతకు ఆ ఉద్యోగాలు కల్పిస్తామని చెప్పి కూడా పూర్తి భరోసా ఇస్తా ఉన్నాను। हमारी सरकार में प्रवल्लिका और रहमत जैसे युवाओं को आत्महत्या नहीं करनी पड़ेगी। ఇవాల ప్రవల్లికా రహమత అనేటువంటి ఈ యువత కేవలం ఈ ప్రభుత్వ నిర్వాకం వల్ల వీళ్ళు ఆత్మహత్యలు చేసుకున్న పరిస్థితి విషయం మనందరికీ తెలిసిందే। మిత్రో ये तेलंगाना सरकार सबसे ज्यादा भ्रष्ट सरकारों में से एक सरकार है। मित्रारा ई रोजु अत्यंत अवनीति पयमैनटुवंटि प्रभुत्वं एंदंटे अदि केवलं तेलंगाणा केसीआर प्रभुत्वं विषयं कूडा मनकु तेलिसिनटुवंटिदि। मियापूर् भूमि सौदा ने कई 4000 करोड़ का घोटाला किया और ढेर सारे घोटाले किए हैं। మియాపూర్ భూముల్లో 4000 కోట్ల రూపాయలు అవినీతి కుంభకోణం జరిగింది, ఇంకా అనేక కుంభకోణాలు కూడా వెలుగులోకి వస్తా ఉన్నాయి। ఆ భాజపా సర్కార్ బనా దో, ఆప్కే పసీనే కి కమాయి కి ఏక ఏక పై జినోనే భ్రష్టాచార్ కియా హే ఉన్కో ఉల్టా లట్కా కర్ సీధా కర్ కర్ వాపిస్ తెలంగాణా కే ఖజానే మే డాల్నే కా కామ్ भारतीय जनता पार्टी करेगी। मित्रारा मीरु भारतीय जनता पार्टी అధికారంలోకి తీసుకొస్తే మీరు కష్టపడి శ్రమించి సంపాదించిన సొమ్మును ఏ రకంగా మెక్కేసి దోపిడి చేశారో తప్పకుండా వాళ్ళ ద్వారా కక్కించి ఆ ధనాన్ని అక్రమ సొమ్మును మళ్ళీ ప్రజలకు అందజేస్తామని చెప్పి కూడా నేను స్పష్టం చేస్తా ఉన్నాను। ఇవాల్ భాయోర్ బెనో మోదీ జీనే 9 సాల్ మే तेलंगाना के विकास के लिए कोई कसर नहीं छोड़ी है। मित्रारा नरेंद्र मोदी गारु तेलंगाना समग्र अभिवृद्धि कोसम वारु विशेषंगा कृषि चेयडं काकुंडा अनेक रकालुगा निधुलु संक्षेम पथकालु कूडा मनकु अंदिवडं जरिगिंदी। ए राहुल बाबा एंड कंपनी को मैं कहना चाहता हूं, 10 साल तक आपकी सरकार थी, संयुक्त आंध्र प्रदेश को, आंध्र प्रदेश और तेलंगाना दोनों को आपने सिर्फ 2 लाख करोड़ रुपया दिया। वाला राहुल बाबा गारिनी वारि मित्रुलंदरू कूडा नेनु स्पष्टं चेस्ता उन्नानु, मीरु 10 संवत्सरालु केंद्रंलो राष्ट्रंलो अधिकारंलोप्पुडु ई उम्मडि आंध्रप्रदेश्कु इच्चिंदि केवलमु 2 లక్షల కోట్లు मात्रमे। और भारतीय जनता पार्टी की सरकार ने मोदी जी ने सिर्फ तेलंगाना को 2 लाख करोड़ रुपया संयुक्त आंध्र प्रदेश का, इसके सामने भाजपा ने सिर्फ तेलंगाना को 2.5 लाख करोड़ रुपया देने का काम नरेंद्र मोदी जी ने किया। मित्रारा केंद्रमलो बीजेपी प्रभुत्वमु मोदी गारी प्रभुत्वमु केवलं तेलंगाणकु ఒక్కటికి మాత్రమే 2.5 లక్షల కోట్ల రూపాయలు ఇచ్చింది। ఆనాడు ఉమ్మడి రాష్ట్రానికి 2 లక్షల కోట్లు కాంగ్రెస్ ఇస్తే ఇవాల మోదీ ప్రభుత్వము 2.5 లక్షల కోట్లు ఇచ్చింది అంటే ఒకసారి ఆలోచన చేయండి మీరు। ఆర్ 5 లక్షల కోట్ల కే అన్య కామ్ जिसमें समक्का सरक्का सेंट्रल ट्राइबल यूनिवर्सिटी, रोड, हाईवे, मेट्रो, वंदे भारत ट्रेन, एयरपोर्ट, नए रूट्स, ये सारा काम करना ये नरेंद्र मोदी सरकार ने किया। इनका वीट के अदरंगा दादापू इतर कार्यक्रम अभिवृद्धि की 5 లక్షల కోట్లు ఇవ్వడమే కాకుండా తెలంగాణకు నేషనల్ హైవేస్ రోడ్ వేస్ ఎయిర్ వేస్ తో పాటు వందే భారత్ 3 ట్రైన్లు ఆ రకంగా సమగ్ర అభివృద్ధి కోసము
సమ్మక్క సారక్క పేరు మీద కూడా గిరిజన విశ్వవిద్యాలయాన్ని ఇచ్చినటువంటి ప్రభుత్వము అది మోదీ గారి ప్రభుత్వం అనే విషయాన్ని మీకందరూ కూడా తెలియజేస్తా ఉన్నాను. మిత్రో, ఈ కేసీఆర్ సర్కార్ నే ఎంజీఎం అస్పతాల్ కి దుర్దశా కర్నే కా కామ్ కియా హై. మిత్రులారా, ఈ కేసీఆర్ ప్రభుత్వము మన వరంగల్ ఉన్నటువంటి ఎంజీఎం ఆసుపత్రి ఏ దిశకు ఇవాళ తీసుకొచ్చిండో పేదలు ఇవాళ అనుభవిస్తా ఉన్నారు. ఇవాళ దూసరా సబ్సే బడా హాస్పిటల్ హోనే కే బావజూద్ 9 సాల్ మే ఏక్ కాణీ పై ఎంజీఎం అస్పతాల్ కే లియే నహీ ఖర్చ్ కీ హై. ఇవాళ రాష్ట్రంలో రెండవ అతిపెద్ద ఇది ఆసుపత్రి అయినప్పటికీ కూడా ఈ కేసీఆర్ ప్రభుత్వము వరంగల్ ప్రజల పట్ల ఏ రకంగా నిర్లక్ష్య ధోరణితో ఒక్క రూపాయి ఖర్చు పెట్టి కూడా ఆ ఆసుపత్రిని బాగు చేయలేదంటే ఈ ప్రాంత ప్రజల పట్ల ఈ ప్రభుత్వానికి ఉన్న చిత్తశుద్ధి ఏమిటో తెలియపోతుంది. దుర్వ్యవస్థ ఎసీ హే కి చూహా కాట్నే సే బచ్చో కి మౌత్ హోతీ హై. ఎంత దారుణమైన పరిస్థితి అంటే ఈ ఆసుపత్రిలో ఎలుకల కొరికి చిన్న పిల్లలు చనిపోయినటువంటి ఉదంతం ఈ వరంగల్లో వెలుగులోకి వచ్చింది. హమారీ సర్కార్ బనా దీజియే, హమారే విధాయకో కో జితా దీజియే, హమ్ 1000 కరోడ్ రూపాయా ఎంజీఎం అస్పతాల్ కే వికాస్ కే లియే ఖర్చ్ కరే. మా అభ్యర్థులను ఎమ్మెల్యేలుగా గెలిపించండి, మా ప్రభుత్వాన్ని ఏర్పాటు చేయడానికి సహకరించండి, 1000 కోట్ల రూపాయలు ఈ ఎంజీఎం ఆసుపత్రి అభివృద్ధి కోసము మా ప్రభుత్వం కేటాయిస్తుందని చెప్పి కూడా నేను ఇవాళ స్పష్టం చేస్తా ఉన్నాను. ముజే అంత మే ఏక్ బాత్ బతావో భాయ్యో బెహనో, అయోధ్య మే రామ్ మందిర్ బన్నా చాయే థా యా నహీ బన్నా చాయే థా. చివరికి మీరందరూ కూడా ఒక్కసారి అడుగుతున్నాను, అయోధ్యలో భవ్యమైనటువంటి రామ మందిర నిర్మాణం కావాలా వద్దా? జోర్ సే బోలియే, బన్నా చాయే థా యా నహీ బన్నా చాయే థా. నిర్మాణం కావాల్సిందా లేదా చెప్పండి గట్టిగా. ఏక్ కాంగ్రెస్ పార్టీ నే 70 సాల్ సే రామ మందిర్ కో రోక్ కర్ రఖా, నరేంద్ర మోదీ జీ నే భూమి పూజన్ భీ కియా ఔర్ 22 జనవరి కో రామ్ లల్లా కీ ప్రాణ ప్రతిష్ఠ భీ హోనే వాలీ హై. మిత్రులారా, 70 సంవత్సరాలు కాంగ్రెస్ పార్టీ ఏ రకంగా రామ మందిర నిర్మాణానికి అడ్డుపడ్డదో అడ్డుకున్నదో ఇవాళ నరేంద్ర మోడీ ప్రభుత్వము జనవరి 22వ తేదీన రామ్ లల్లా యొక్క విగ్రహానికి పునఃప్రతిష్ఠాప చేయడానికి ఇవాళ ప్రభుత్వం మోదీ ప్రభుత్వం నిర్ణయించిన విషయాన్ని మీకు తెలియజేస్తా ఉన్నాను. భాయి ఔర్ బెహనో, మే ఆప్కో బతాతా హూ, ఆప్ లోగో కో అయోధ్య మే రామ్ లల్లా కే దర్శన్ కర్నే హై యా నహీ కర్నే హై. మిత్రులారా, మీ అందరికి కూడా ఆ రాముడి యొక్క దర్శనం కావాలా లేదా ఒకసారి చెప్పండి. ఖర్చా హోగా యా నహీ హోగా, ఖర్చు అవుతుందా లేదా దానికి? మగర్ కరియేగా మత్, భాజపా సర్కార్ బనా దో, తెలంగాణ భాజపా సర్కార్ బారీ బారీ సభీ కో అయోధ్య మే ఫ్రీ ఆఫ్ కాస్ట్ రామ్ లల్లా కే దర్శన్ కరా. మీరు అయోధ్యలో రాముడి దర్శనాని కోసము ఒక్క రూపాయి ఖర్చు పెట్టద్దు, మీరు తెలంగాణలో బీజేపీ ప్రభుత్వం చేయండి, అందరి కూడా ఉచితంగా ఆ అయోధ్యలో రాముడి దర్శనాన్ని ఈ ప్రభుత్వం చేయిస్తుందని చెప్పి కూడా మీకు నేను తెలియజేస్తా ఉన్నాను. ఇవాళ ముజే బతావో, భారతీయ జనతా పార్టీకి సర్కార్ బనావోగే చెప్పండి, మీరందరూ కూడా బీజేపీ ప్రభుత్వాన్ని ఏర్పాటు చేస్తారా? హమారే సారే కెండిడేట్ కో జితావోగే, మా అభ్యర్థులందరినీ గెలిపిస్తారా? తో మేరే సాత్ దోనో హాత్ ఉఠావో, ఉఠాయే దోనో హాత్, చేతులెత్తండి, విజయ్ కే సంకల్ప్ కీ ముట్టీ భీజియే ఔర్ ప్రచండ వాద్ సే బోలియే భారత్ మాతా కీ జై, భారత్ మాతా కీ జై, వందే మాత, వందే మాత, వందే. बहुत बहुत धन्यवाद.